비타민 P가 부족하면 무슨 일이 벌어지냐면요. 출혈이 잘 일어나요. 이게 정말 심각한 거죠. 이게 부정맥을 일으키는 원인 중에 하나거든요. 부정맥은 돌연사 발생 원인의 무려 90%를 차지한다는 무서운 질병인데요. 여기서 귤을 이용하면 도움이 될 수가 있는데 그 전에 저희 건강한 동행 TV 구독 눌러주시고요. 보시면 종 모양 알림 버튼 있죠? 그거 눌러서 알림 설정까지 해두시면은 우리 주변에서 접하는 음식만 가지고도 우리 모두 다 건강하게 살 수 있도록 큰 도움이 되실 겁니다. 평소에 즐겨 드시는 음식에 대해서 궁금한 거 혹은 건강에 대해서 궁금한 거 있으시면 댓글로 남겨주세요. 겨울만 되면은 집집마다 막 쌓아놓고 먹는 게 바로 귤인데요. 이거를 잘 써먹으면 가래랑 기침을 싹 없애주고 혈관도 튼튼하게 하는 항암약처럼 될 수도 있습니다. 게다가요, 여기 중요한 재료를 하나만 더해서 먹으면 효과가 쑥 올라갈 수 있는데요. 그 방법 오늘 다 알려드리겠습니다. 귤이 참 희한한 과일인 게요. 추운 겨울에 나오는데 막상 추운 동네에서는 키울 수가 없어요. 그죠? 여기서 잠깐 퀴즈 하나만 내볼게. 한번 맞춰보세요. 우리나라 귤을 제일 많이 사가는 나라가 어디일까요? 네, 정답은 러시아였습니다. 제주도에서 수출하는 귤의 80%가 러시아로 가는데요. 근데 이 러시아가 전쟁을 벌여나갔고 여러 이유 때문에 러시아 귤 수출이 힘들다고 해요. 그래서 우리 귤 농장 하시는 분들을 위해서 올겨울에는 귤을 좀 더 많이 먹자 이겁니다. 아시겠죠? 근데 사실 귤을 많이 먹는 게 귤 농가한테만 도움이 되는 게 아니고요. 우리 몸에 훨씬 더 도움이 많이 되거든요. 그 중에서도 제일 중요한 게 뭐냐면요. 귤에 비타민 P가 많이 들어있다는 겁니다. 더 놀라운 거는요. 과일 중에 비타민 P가 들어있는 건 감귤 종류밖에 없다는 겁니다, 여러분들. 비타민이 A부터 B, C, D 이렇게 종류가 엄청 많은 건 아시죠? 근데 비타민 P라고 하는 거는 평소에 별로 들어본 적이 없으실 거예요. 종합 비타민 영양제 보시면 뒤에 이렇게 해서 조그만 글씨가 막 이렇게 나와 있는데 그 정도 보신 분들만 좀 아시지 않을까 싶네요. 이 비타민 P가 진짜 중요한 거니까 이제부터 잠시 집중을 하셔야 됩니다. 비타민 P가 부족하면 무슨 일이 벌어지냐면요. 출혈이 잘 일어나요. 이게 정말 심각한 거죠. 우리 몸의 혈관을 쭉 다 이으면 지구를 3바퀴 돈다는 말이 있거든요. 그만큼 길고 모세혈관은 엄청나게 얇습니다. 그러면 혈관을 튼튼하게 하는 게 정말 중요하겠죠. 하다못해 우리 가끔 길 가다 보면 수도관 교체 공사하는 거 보잖아요. 상수도나 하수도관이 오래되면 녹도 쓸고 깎여 나가고 패이고 그러니까요. 우리 혈관도 똑같습니다. 특히 관상동맥 질환 같은 심혈관 질환은 정말 심각한 이유가요. 이게 부정맥을 일으키는 원인 중에 하나거든요. 정말 위험하고 또 조심해야 되는 게 바로 부정맥입니다. 부정맥은 겨울에 특히 위험한데요. 겨울철에 갑작스럽게 발생해서 목숨을 앗아가는 돌연사 때문입니다. 부정맥은 돌연사 발생 원인의 무려 90%를 차지한다는 무서운 질병인데요. 그래서 비타민 P가 정말 중요하다고 하는 겁니다. 근데 귤을 보시면요. 겉껍질이랑 알맹이 사이에 하얀 거 있죠? 이걸 귤백이라고 하는데요. 헤스페리딘이라고 하는 비타민 P 성분이 여기에 몰려 있습니다. 가끔 보면 질기다고 어떻게든 이 하얀 걸 최대한 벗겨내려고 노력하시는 분들이 계신데요. 이제 반대로 하얀 부분을 최대한 많이 드시는 게 좋겠습니다. 아시겠죠? 비타민 P를 충분히 드셔야 비타민 C 흡수도 잘 되거든요. 그래야 피부에도 좋고 항산화도 되고 치매 예방 효과도 있고요. 근데 보통 귤을 사면은 이 박스 단위로 사 드시는 경우가 많죠.
이 귤이란 게 한 번 먹으면 계속 먹게 되는 신비한 매력이 있습니다. 이 귤에 비타민C 말고 구연산이라는 게 들어있는데요. 이 구연산이 하는 일 중에서 첫 번째로 중요한 게 지저분한 피를 깨끗하게 정화하는 정혈작용입니다. 산성물질, 일산화탄소 이런 해로운 물질을 몸 밖으로 배출하는 일도 하고요. 스트레스 해소를 도와주는 부신피질 호르몬이라는 게 잘 나오게 하는 역할도 얘가 하고 있어요. 귤을 많이 먹으면 피부가 좋아진다고 알려진 게 사실 비타민C도 있지만 구연산이 풍부하게 들어있기 때문입니다. 특히나 겨울이 되면 유독 심해지는 것 중에 하나가 기침이잖아요. 이게 사람을 정말 힘들게 하거든요. 기침이 그나마 잠깐 그러다 말면 다행인데 한 2, 3일 정도 계속 하다 보면 가슴 통증까지 오는 경우가 많고요. 기침이 좀 세게 나오면 이게 갈비뼈까지 충격이 가다 보니까 실제로 기침 때문에 갈비뼈 골절까지 이어지는 경우도 생깁니다. 그래서 기침이 나기 시작하면 초반에 빨리 잡는 게 정말 중요한데요. 기침이 나는 이유 중에 가장 큰 부분이 뭐냐면요. 바로 딱딱하게 기관지에 달라붙어 있는 가래죠. 이 딱딱한 가래를 묽게 해서 없애버리는 게 중요합니다. 여기서 귤을 이용하면 도움이 될 수가 있는데 친구 하나만 더 데려오면 더 강력한 효과가 나올 수 있습니다. 그 친구가 누구일까요? 바로 도라지입니다. 이 도라지에는 사포닌이라는 성분이 들어있는데요. 기관지에서 점액이 잘 나오게 해서 가래를 묽게 하는 효과가 있습니다. 그래서 오늘은 귤하고 도라지를 가지고 도라지 귤피차를 한번 만들어 볼게요. 이 귤피차라는 게 말린 귤 껍질로 만든 거란 건 아시죠? 귤 껍질도 한방에서는 약재로 쓰잖아요. 이 귤 껍질에는 비타민 P가 풍부한 귤백도 붙어 있고 펙틴이라는 식이섬유도 많이 들어 있습니다. 귤 껍질은 우리가 귤피라고 부르는데요. 3년 넘게 묵혀두면 진피라고 이름이 바뀝니다. 왜냐하면 오래 묵혔을 때 기침가래 제거 효과가 더 좋아지기 때문이라고 해요. 자, 그럼 이제 도라지 귤피차 재료부터 소개를 해드릴게요. 귤 3개, 도라지 50g, 물 1리터. 네, 이게 답니다. 아주 간단하죠. 일단 귤은 물에 5분 정도 담갔다가 소금물로 한번 씻는 게 좋습니다. 혹시라도 농약이 약간 남아있거나 코팅제 같은 게 묻어 있을 수도 있거든요. 그리고 나면은 귤은 까서 맛있게 드시고 껍질은 썰어서 한쪽에 잠깐만 놔두세요. 그 다음에 도라지도 흙이 다 떨어지도록 깨끗하게 씻어주세요. 왜냐하면 껍질도 같이 끓여야 되니까요. 씻은 도라지도 마찬가지로 썰어주시면 됩니다. 그럼 이제 후라이팬을 준비하시고요. 약한 불에다 살짝 도라지랑 귤 껍질을 따로 볶아서 수분을 날리고 노릇노릇하게 만들어주세요. 이제 물 1리터에 두 재료를 넣고요. 끓기 시작하면 불을 끈 다음에 20분 동안 우려내서 옮겨 담으면 완성입니다. 이 정도 양이면 한 4-5번 정도 드실 수 있는데 하루에 한 잔에서 2잔씩 챙겨 드시면 좋습니다. 도라지 귤피차는 가래를 삭혀주니까 기침을 줄여주고요. 콜레스테롤 제거나 다이어트에도 도움이 될 수 있습니다. 또 도라지까지 더했기 때문에 기관지 건강에 더 좋고 염증 제거 효과도 볼 수가 있는데요. 아무쪼록 꾸준히 챙겨 드시고 사랑하는 분들과 오랫동안 건강하고 행복한 날들을 많이 만들어 가시길 진심으로 기원합니다. 지금까지 대한민국 5,200만 국민의 건강 동반자, 건강한 동행 TV였습니다. 고맙습니다.